హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి న్యూ గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. సూపర్ అంటే సూపర్ వచ్చింది. బాయ్స్ చేసుకోవచ్చు, గర్ల్స్ చేసుకోవచ్చు. ఎక్సలెంట్ వచ్చింది వీడియో. సో వీడియో చూస్తే అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి, కామెంట్ చేయండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో మనం ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ఫస్ట్ ఫోటో లాంగ్ ఉంటుంది, మళ్ళీ చిన్న చిన్న సైజ్ ఫొటోస్ వస్తాయి. 1 by 1 ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 చివరి దాకా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫొటోస్ ఉంటాయి. సో ముందుగా ఏం చేద్దామంటే ఇప్పుడు లాంగ్ ఫోటోని వదిలేసేయండి, తర్వాత యాడ్ చేసుకుందాం. సో ఇక్కడ సెకండ్ ఫోటో, చిన్న సైజ్ ఫోటో ఉంది కదా, ఇక్కడ నుంచి స్టార్ట్ చేద్దాం. సో సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ని ఫాలో అవ్వండి. సో 2 సెకండ్ 22 సెకండ్ దగ్గర చిన్న సైజ్ ఫోటో ఉంది కదా, దీన్ని యాడ్ చేసుకోండి. మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో, దీన్ని కూడా పేస్ట్. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇలా కంటిన్యూగా ఇది ఎక్కడ వరకు చేస్తారంటే టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు 1 by 1 చిన్న చిన్న సైజ్ ఫొటోస్ యాడ్ చేసి 2 ఫొటోస్ మధ్యలో వదిలేసేయాలి. చిన్న సైజ్ ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి. అంతే, సింపుల్గా ఉంటుంది వీడియో. మినిమం ఎక్కడ దాకా చేస్తారంటే టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో 19 సెకండ్ 20 మిల్లీ సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఈ ఎఫెక్ట్ని యాడ్ చేసుకోండి. మొత్తం ఇక్కడ వరకు యాడ్ చేసి కంప్లీట్ అయిపోతుంది ఆ ఎఫెక్ట్. మళ్ళీ బ్యాక్ వచ్చేసి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్నాం కదా, ఆ ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోవాలి. సో 2 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ కొంచెం దానికి ముందు యాడ్ చేసుకున్నాం దానికన్నా కొంచెం లాంగ్ ఫోటోని పేస్ట్ చేసుకోండి. సో ఇలా మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇలా కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్. ముందు ఫోటో యాడ్ చేసుకున్నాం కదా, దానిలాగే ఇది కూడా సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. ఇది కూడా ఎక్కడ వరకు చేస్తారంటే మినిమం ఇప్పుడు యాడ్ చేసుకున్నాం కదా, ఆ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 20 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో 20 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో యాడ్ చేసి మళ్ళీ
బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 4వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి షేక్ బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 1 by 1 ఒకటే ప్రాసెస్, ఇది కూడా సేమ్ ప్రాసెస్. ముందు ఫొటోస్ యాడ్ చేసుకున్నట్టే ఇవి కూడా 3 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయాలి, ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కూడా ముందులాగే సేమ్ ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా 1 by 1 కంటిన్యూగా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా లాస్ట్ వరకు అంటే టైమింగ్ చెప్తా. ఇది కూడా సేమ్ ప్రాసెస్, ముందు యాడ్ చేసుకున్నాం కదా అక్కడ వరకే ఉంటుంది. సో ఈ ఫోటో వరకు 20 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర 20 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఆల్మోస్ట్ ఈ ఎఫెక్ట్ ఇక్కడ వరకు కంప్లీట్. సో ఇక్కడ వరకు కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మిగిలిపోయిన 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఫస్ట్ ఫోటో అండ్ లాస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మనం టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి కంటిన్యూగా యాడ్ చేసుకుందాం. సో 20 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో 20 సెకండ్ 21 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి కంటిన్యూగా లాస్ట్ వరకు ఇది ఒకటే ప్రాసెస్. 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోవడం అంతే. ఇలా 1 by 1 చివరి వరకు లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇది కంటిన్యూగా మొత్తానికి యాడ్ చేసుకోండి లాస్ట్ వరకు. సో చివరి వరకు మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా లాస్ట్ వరకు మొత్తం ఇక్కడ లాస్ట్ ఫోటో వరకు కంటిన్యూగా 29 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు మొత్తానికి యాడ్ చేసుకోండి. కంప్లీట్ చేసుకోండి. మొత్తం కంప్లీట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ఫోటో ఉంటుంది. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సింపుల్. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. ఆల్మోస్ట్ ఎఫెక్ట్స్ అన్నీ కంప్లీట్ అయిపోయినాయి. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం సబ్స్క్రైబ్ చేసుకోండి. మీకు ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. అవన్నీ రావాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోవడం మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.